자, 오늘은 옆구리 통증, 호흡곤란 등을 유발할 수 있는 전거근에 대해서 알아보겠습니다. 안전재활 미스터 피지오입니다. 반갑습니다. 자, 많은 분들이 전거근이라고 하는 근육은 어깨 움직임에 상당히 중요한 역할을 하는 근육이라고 알고 계실 겁니다. 그런데 이 전거근의 기능이 어깨 움직임에만 국한된 것이 아니라 호흡에도 어느 정도 관여를 하기 때문에 오늘 그 부분에 대해서 좀 자세히 말씀드리도록 하겠습니다. 전거근이라고 하는 근육은 1번부터 9번 갈비뼈에서 시작을 해서 갈비뼈를 타고 뒤쪽으로 돌아 들어가서 날개뼈의 안쪽에 부착이 되어 있는 근육입니다. 그러니까 갈비뼈를 덮고 있는 근육 중에 가장 큰 근육이라고 보시면 되겠습니다. 그런데 우리가 호흡을 할 때 복부가 팽창하면서 갈비뼈도 열리는 구간이 있습니다. 이렇게 갈비뼈가 열리기 시작을 할 때 전거근도 어느 정도 역할을 해줘야 되는데, 전거근이 많이 뭉쳐있는 경우에는 갈비뼈가 열리는 것이 제한이 될 수가 있습니다. 실질적으로 호흡을 제한시킬 수 있는 근육이라는 거죠. 특히 라운드 숄더가 있으신 분들은 전거근이 상당히 많이 뭉쳐있다고 볼 수가 있습니다. 날개뼈에 붙어있는 근육이라고 말씀드렸는데, 날개뼈가 이렇게 앞으로 라운드 숄더 때문에 앞으로 이렇게 나가게 되면은 전거근이 상대적으로 많이 뭉치는 그런 포지션에 놓이게 되는 거죠. 그래서 이렇게 라운드 숄더가 있으신 분들이 호흡을 할 때 갈비뼈가 열리는 정도가 상대적으로 덜할 수가 있습니다. 그리고 호흡을 완전히 풀로 들이마실 때는 마지막 구간에서 이렇게 흉추가 신전이 되는 그런 모션이 나오는데, 흉추가 신전이 될 때는 자연스럽게 날개뼈도 약간 뒤쪽으로 이동을 해야 됩니다. 그러니까 이렇게 앞으로 나와 있는 게 아니라 뒤쪽으로 이동을 해야 된다는 거죠. 그런데 전거근이 이렇게 앞에서 꽉 잡고 있는 상황에서는 이런 흉추의 신전 동작이 잘 안 나오게 되겠죠. 그러니까 갈비뼈도 지금 안 열리는 상태가 될 거고, 그리고 뭐 끝까지 더 들이마시더라도 전체적으로 이 흉추 신전까지 안 나오기 때문에 호흡이 원활하게 된다고 볼 수가 없겠죠. 그런데 지금 제가 말씀드린 호흡 구간은 호흡의 후반부입니다. 호흡의 전반부에는 복부가 팽창하고 뭐 갈비뼈가 조금 열리는 상황, 그 정도만 해도 우리가 일상생활을 영위하는 데는 크게 문제가 없습니다. 하지만 이렇게 전거근 때문에 2차, 3차 호흡이 잘 안 되는 상황에서 격렬한 운동을 하시게 되면은 호흡 곤란이 올 확률이 높아집니다. 예를 들면 충분한 준비 운동 없이 100m 달리기를 한다든지, 팔굽혀펴기를 많이 한다든지, 또는 강한 기침을 갑작스럽게 이제 하는 경우, 그런 경우에도 전거근이 일시적으로 꽉 뭉치게 되면서 옆구리 통증을 유발한다던가, 심한 경우에는 호흡 곤란 이런 것들이 올 수가 있습니다. 그리고 왼쪽에서 그런 현상이 나타나게 되면은 이런 것들이 약간 이제 협심증이 아닐까 뭐 이렇게 의심하시는 분들도 계시거든요. 특히 40, 50대 이상으로 갈수록 왼쪽 겨드랑이나 뭐 가슴 아래쪽으로 이렇게 통증이 생기게 되면은 이게 심장과 가까운 부위이기 때문에 좀 걱정을 하시면서 병원을 방문하시거든요. 근데 병원에서는 딱히 나오는 건 없다라고 얘기를 하고, 그런 경우에는 이 전거근의 문제일 확률이 높으니까 오늘 보여드리는 운동들을 좀 따라 해보시면 좋을 것 같습니다. 자, 먼저 손가락이나 이런 작은 공을 이 왼쪽 겨드랑이 아래쪽 상의의 재봉선 라인을 따라서 이렇게 눌러줍니다. 그 라인을. 여기가 이제 갈비뼈 바로 위에를 누르는 거기 때문에 상당히 아프겠죠. 그래서 많이 뭉쳐 있으신 분들은 훨씬 더 아플 거고. 자, 그리고 이 상태에서 어깨를 살짝씩 돌려주셔도 좋습니다. 이렇게 이제 풀어주면서 호흡을 하는 것만으로도 옆구리 통증이라든지 호흡 곤란, 그리고 협심증 같은 걸로 의심됐던 그런 통증들이 줄어든다면은 이 전거근의 문제일 확률이 조금 더 높아지겠죠. 그래서 전거근은 쇄골 아래 1번 갈비뼈부터 갈비뼈가 거의 끝나는 지점 바로 위쪽 9번 갈비뼈까지 넓게 분포가 되어 있기 때문에 아주 꼼꼼하게 잘 풀어주시면 되겠습니다. 이번에는 호흡과 함께 전거근을 늘리면서 사용하는 동작을 해볼 겁니다. 첫 번째는 의자에 앉아서 등받이를 이렇게 미는 겁니다. 그러니까 전거근은 우리가 팔을 앞으로 쭉 뻗으면서 날개뼈가 앞으로 갈 때 수축이 되는 근육이잖아요. 그죠? 그래서 이 동작에서 등받이를 이쪽으로 밀게 되면은 제 왼쪽의 전거근이 활성화가 될 겁니다. 자,
자, 이렇게 옆으로 앉은 상태에서 등받이를 밀면 제 몸이 왼쪽으로 회전을 하게 됩니다. 살짝, 그죠? 이때 조심하셔야 되는 거는 어깨가 이렇게 앞으로 나오거나 위로 들리면 안 됩니다. 어깨는 내리고 뒤로 보낸 상태에서 팔만 이렇게 밀어줘야 된다는 거죠. 뭐 그게 잘 안 되시는 분들은 어깨를 살짝 다른 손으로 눌러주셔도 됩니다. 눌러주시면서 뒤로 밀어주셔도 돼요. 그러면서 밀었을 때 이 정거근이 부착되어 있는 갈비뼈 부근이라든지 날개뼈의 하각 부분, 날개뼈 아래쪽으로 뻐근한 자극이 들어오시면 좋습니다. 그런데 정거근이 힘이 잘 안 들어오는 경우에는 이렇게 세워서, 팔꿈치를 세워서 미는 것보다는 팔꿈치를 옆구리 쪽으로 붙여준 상태에서 밀어주시는 것이 좋습니다. 이렇게 말이죠. 왜냐하면 이렇게 세워진 상태에서는 자연스럽게 어깨가 앞으로 말리게 되거든요. 그래서 팔꿈치를 최대한 옆구리 쪽으로 붙여준 상태에서 밀어주시는 게 좋습니다. 그러면은 정거근이 이제 수축하는 상태가 되는 겁니다. 이렇게 수축을 하는 상태에서 약간씩 이제 늘려줄 건데, 첫 번째로 늘려주는 거는 상체 회전입니다. 상체를 약간 이렇게 오픈 시켜주면서, 아까 이렇게 약간 딸려갔는데 살짝 오픈을 시켜주고, 그리고 호흡을 할 겁니다. 자, 저는 호흡을 하는 동안 계속 밀고 있습니다. 미는 힘을 조금씩 더 강하게 하기도 하고 호흡을 더 많이 들이마시기도 합니다. 그리고 상체를 너무 굽히는 것보다는 펴주시는 게 좋고 반대쪽으로 고개를 돌려주셔도 좋습니다. 이렇게 하면 날개뼈는 고정된 상태에서 상체 회전을 통해서 갈비뼈는 또 반대로 이동을 하려고 하고 그러면은 날개뼈와 갈비뼈 간의 거리가 멀어지게 되잖아요. 그러면서 정거근은 늘어나는 원심성 운동을 하게 됩니다. 그리고 단순히 근육만 늘어나는 원심성 운동이 아니라 제 의도 자체는 근육을 계속적으로 수축시키려고 하는 어떤 이제 늘어나는 근육에 대한 저항을 만들어 주기 때문에 셀프 저항 운동의 개념으로 발전한다고 볼 수가 있겠습니다. 자, 이렇게 근육을 풀어 주시고 나서 호흡과 함께 5회에서 10회 정도만 이런 셀프 저항 운동을 해 보신다면은 정거근이 훨씬 더 기능적으로 사용될 수가 있기 때문에 호흡에도 상당히 도움이 되실 겁니다. 그리고 방금 보신 것처럼 정거근은 상체가 이렇게 고정된 상태보다는 회전을 했을 때 훨씬 더 많이 늘어나야 되는 근육입니다. 그렇기 때문에 요즘 많이 하시는 골프나 테니스 같은 운동 하시기 전에도 이런 운동을 조금 해주시게 되면은 훨씬 더 원활하게 상체 회전, 정거근을 사용하실 수 있을 겁니다. 자, 그럼 다음 영상에서 뵙도록 하겠습니다. 안전재활.